8 โมงเมื่อเจ๊า มาฟังรายก๋านของสาธุเจ้า เสน่ห์ก๋าหลวงเป๋นค่าวกำสอน 0871820625 โทรมาอู้วอนนาเจ้าแม่นาย หื้อกำลังใจ๋พระอาจ๋ารย์ต้านพ่อง ขึ้นวิทยุวิไลสงฆ์ลำปางออกกระจายดังไปทั่วเขตห้อง 106.50 คลื่นนี้ดังก้อง พระอาจ๋ารย์หลายต๋นหลายรูป บรรยายเวลาเจ๊ามอกกิ๋นข้าวง่าย ฟังสบายสบาย เจื้อธรรมกำข้าว ชีวิตมีธรรมะ ปะหื้อร่มเย็น หมดความตุ๊กข์เข็ญ สุขใจ๋เย็นลา คนเฒ่าไปวัดหวังเอาบุญเติมกำ มาข้ามน้ำอุ่นใจ๋เลียตี๋น ธรรมะละศีลธรรมบ่หนีแล้ว ชีวิตจะผ่องแผ้วบ่มีลาขิน นาท่านนาปี้น้องศรัทธา มีหลักความเจื้อ เฒ่าแก่ล้ำละไปวัดละบ่ไหว เปิดคลื่นฟังไปละบรรยายข้าวเจื้อ มีตึงธรรมละนอกเนื้อในเนื้อ จัดขึ้นเพื่อบ่หื้อมันเบื่อ จ๋ำเจฟังธรรมวิทยุบ่หวนเห ตุ๊เจ้าเตสน์เตกหลายต๋นหลายรูป นกจิเจ็บทะแล็บบินหนี ตี้อยู่บ่ดีเป๋นอ่องขันล่อง มานย่อมบ่มีหยังมาปกป้อง ก๋ายาคิงห่มเนื้อ เปรียบเหมือนต๋นไปใน หวังได้สืบเจื้อศาสนาสร้างพุทธา มีแต่มารร้าย ไขว้ทั่วทิศา จักกระตำมายาลวงล่อหลอกเล่น เจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชน คนฟังรายก๋าน ในขณะนี้ ณ ต๋อนนี้ อี่ป้ออี่แม่ คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ ก่ำลังทำงานก็ดี ก่ำลังใก้จะเลิกงานก็ดี นักเรียนใก้จะเลิกโฮงเรียนก็ดี สาระธรรมะ กำอู้กำจ๋า วันนี้มาฟังของเสน่ห์กาหลง ในอี่ป้ออี่แม่เฮามาปะกั๋นทุกวันศุกร์ ศุกร์ละ 2 ชั่วโมง ตั้งแต่บ่าย 3 เถิง 5 โมง แต่วันนี้จะเข้าชั่วโมงเดียวเน่อ อี่ป้ออี่แม่เน่อ เหตุใดเพราะเหตุชั่วโมงเดียว เพราะว่าวันพรุ่งนี้วันพระนะ อี่ป้ออี่แม่เนาะ 11 เพ็งแล้วเนาะ 11 เพ็ง เบิดนึ่งก็จะต้องทำธุระ ตังวัดตังวานึ่ง กวาดวิหารลานโบสถ์ ปูเสื่อสาดอาสนะ แล้วก็ตังเปาะ บ้านเฮานี่ใจ๊เปาะ อี่ป้ออี่แม่ ตักบาตรยาว 15 แก่น ตังเปาะข้าวต้มนะ แล้วก็จะโกนหัว วันนี้เป๋นวันโกนเนี่ย แล้วเนี่ยยังบ่ได้เยียะแต่เจ๊าไว้ พระอาจ๋ารย์เนี่ยมันเยียะไว้แต่เมื่อเจ๊า ก่อนงายกิ๋นงายแล้ว เปื้อจะเข้ารายก๋านหื้อเต๋มชั่วโมง บอกได้เลยว่าต๋อนแต่เจ๊า ตั้งแต่ตี 4 ตื่นมากะสวดมนต์ไหว้พระ ตี 5 มา ก็กวาดลานวัดหยัง เจ็ดหอเจ็ดห้องน่ะหมด พ่องก็มาตักขันข้าวขันป๋า 6 โมงเกิ่ง อาบน้ำสรงน้ำ 7 โมงเดินทางไปวังเหนือ ไปอบรมนักเรียนโรงเรียนดอนแก้ว ตำบลหล่องเคาะ วังเหนือ ลวดเข้าวัดมาตะกี้ เถิงวัดมาประมาณบ่ายโมง เข้ามาเถิงบ่ายโมงกะมาทำธุระปะปัง เพราะว่ายังมีคนมาหาอยู่ มีคนมาหากะฮับแขกเหียบึดนึ่ง แล้วกะได้พักเหียบึดเนี่ย จ๋ำหล่ำสะบึดก็จะไปโกนหัว จะไปโกนผม โกนผม โกนหัว ขูดหัวนะ คนเมืองเปิ้นว่าอั้น ไปตั้งบาตรตั้งพวกเกียรติศาสตร์อาสนะ มันกะ แต่จะไปเยียะ 2 โมงก็กำเกิ่งกำก๋างเนาะ บ่าย 2 จะไปเยียะเนาะ ก็จะโล่นมาออกรายก๋านแหมเนาะ เดี๋ยวมันก็จะยุ่ง ก็ถ้ารอจบรายก๋าน 5 6 โมงค่ำไปแล้ว เดี๋ยวก็จะเป๋นฟ้าเป๋นฝน บ่าเดี่ยวฝนก่ำลังตกตัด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  นี่ก่ำลังจะย่างไป นี่ บ่อยแม่มันช่วงฤดูฝนเนาะ จะมาเมา รอค่ำรอมืด เฮาอยู่ต๋นเดียวลูกเดียว อยู่องค์เดียว มันก็เลย เนี่ย อย่างมันลำบากหน่อยเนาะ อี่ป้ออี่แม่เนาะ งั้นนะ ช่วงนี้ก็ติดต๋ามข่าวเหตุบ้านก๋านเมือง บางตี้ก็เกิดสงคราม ก็ยุติไปพ่องละ ตางน้ำท่วมตางเมืองน่าน ตางภาคเหนือเฮา ก็แห้งก็หายไปพ่องแล้ว แต่ก็ยังละความเสียหายไว้หื้ออยู่ แล้วข่าวพระเจ้าพระสงฆ์ก็ติดต๋ามขนาดนัก นี่ก็ฟังในรายก๋านตวย ฟังในติ๊กต็อกตวยพ่อง ฟังในวิทยุ ฟังในรายก๋านเฟซบุ๊ก กฎหมายใหม่ขอดออกมา กฎหมายใหม่ขอดออกมา เดี๋ยวนี้พระเจ้าพระสงฆ์จะโดน เปิ้นฮ้องว่า เถิงจุดตี้ว่าตรวจสอบสุมา อี่ป้ออี่แม่เต๊อะ บางวัดก็จับตรวจปัสสาวะ ตรวจฉี่ ดู ตรวจค้นเงินวัด บัญชีวัด เดี๋ยวนั้นตังส่วนตั๋วและของวัด เปิ้นหื้อมีเงินเกินแสน เปิ้นว่าอั้นนะ เฮาก็ว่าแซ้มกฎหมายขอดออกมาแล้ว จะเป๋นตางก๋านหรือบ่เป๋นจั่งใด วันตี้ 1 ตุลานี่ก็เริ่มก๋านละ เริ่มก๋าน เปิ้นฮ้องกวดลานวัด ลานเวิดอะหยังฮู้ เอ้า ก็หลายอย่างหลายอัน เฮาฟังไปก็หดหู่หัวใจ๋บางอย่าง เพราะว่าหยัง ศาสนาสักยะบุตรตี้จะต่อดำรงศาสนาต่อไปวันข้างหน้า จะมีใผบวชก็จ๊ะ จะมีใผดำรงพุทธศาสนาก็จ๊ะ กฎหมายมาควบคุมหนักไปเรื่อยๆ เยียะไปเรื่อยๆ เยียะหื้อคนท้อ บางคนก็บ่ใค่เข้าวัดอยู่เข้าวาอยู่แล้ว มีกฎหมายเข้ามาบีบบังคับแหม แล้วมันก็จะเป๋นเรื่องตี้ยุ่งยากใจ๋ไปติ๊กๆ จะมีก้าคนเฒ่าคนแก่ อี่ป้ออี่แม่ตี้เอี้ย ตี้บ่ได้ติดต๋ามโซเชียล ตี้ได้ฟังรายก๋านพ่อง นั่งสวดมนต์พ่อง เยียะก๋านอยู่บ้าน เปื้อฟังอะหยังชโลมจิตใจ๋ ละคนรุ่นใหม่ตี้เขาฟังกับธรรมะหลายด้าน บางคนก็ว่าไปอย่างนึ่ง บางคนอู้ไปอย่างนึ่ง บางคนก็ โอ้ย บ่ใค่เข้าวัดเข้าวาละสมัยนี้ ตุ๊เจ้าก็เป๋นอย่างนึ่ง วัดก็เอาไปเป๋นตี้ฟอกเงิน นี่ วัดก็เอาไปเป๋นตี้หาเงิน เอา ว่ากั๋นเข้าไปหลายอย่างหลายอัน เยียะหื้อเสีย อี่ป้ออี่แม่ เนี่ย คนเฮา อาตมาภาพก็ได้อู้แล้วว่าศาสนาเนี่ย บ่ว่าคนใด ลูกคนเดียว หยังก็ลูกเจื้อเดียว ฟักเจื้อเดียวยังต่างเจื้อ ลูกเต้าเหล่าหลาน 10 คน 20 คนก็ลึกเหี่ยวคนนะ เป๋นขี้เหล้าขี้ฝ้ายเหี่ยวคน ดีกั๋นเหี่ยวคน บ่มีสิ่งตี้มากระทบกระทั่งเหีย สิ่งนั้นก็เยียะหื้อเกิดความฮักษา ฮักษาหรือว่าดูแลตั๋วเก่า ดูแลจิตใจ๋หื้อดี ตางศาสนาเฮาเหมือนกั๋น ตางศาสนาเฮาเหมือนกั๋น ถ้าเฮาบ่จ้วยกั๋นดูแล บ่จ้วยกั๋นฮักษา พุทธบริษัทสี่ หั้นก็อี่ป้ออี่แม่ มีอย่างอุบาสกอุบาสิกา มีภิกษุภิกษุณี ภิกษุณีกับตุ๊เจ้าแม่ญิง ภิกษุก็คือตุ๊เจ้าทั่วไป อย่างเฮาเนี่ย เนี่ย มันก็ดำรงอยู่ได้ ลางตี้ก็มี ลางตี้ก็ขาด ต่อไปถ้าจะหื้อขาดหื้อหมด ลางพ่องก็ว่าไปในตางตี้บ่ดี ไม่ให้มีก็ได้พระสงฆ์ เนี่ย บางคนว่า เออ มีก้าวัดก็ได้ เนี่ย ศรัทธาก็ได้ บ่จ๋ำเป๋นต้องนั่นต้องนี่ เนี่ย โอ้ อู้กั๋นไปหลายด้าน ว่ากั๋นไปหลายด้าน เฮาต้องใจ๊ปัญญานะ อี่ป้ออี่แม่ ปัญญาในก๋านพิจารณา ปัญญาในก๋านทำ ปัญญาในก๋านฟัง ปัญญาในก๋านพินิจพิจารณา วิธีพัฒนาปัญญาต่างๆ พัฒนาปัญญา ปัญญาคือหยัง ปัญญาคือแสงสว่าง ปัญญาคือสิ่งตี้เนี่ย เฮาเกิดฟังนักก็ได้ปัญญา อ่านนักก็ได้ปัญญา นี่ กึ๊ดนักก็ได้ปัญญา บ่ใจ้ว่ากึ๊ดนักในเรื่องตี้เนี่ยหื้อเจ็บหัวปวดหัว กึ๊ดนักในตางตี้บ่ดี กึ๊ดนักในตางตี้เนี่ยหื้อวิตกกังวลนะก็บ่ดี เออ ฟัง กึ๊ด อ่าน เขียนนักก็ได้ปัญญา นี่ อี่ป้ออี่แม่ ย่อมจะได้เกิดปัญญา เหมือนกั๋นหมดคนเฮา เนี่ย เปิ้นว่า เอาวิธีพัฒนาปัญญายังมีอยู่หลัก มันยังย่อมมีหลัก อ่ะ ทุกอย่างก็ย่อมมีหลักของมัน หลักอะหยังล้ำเหลือ หลักใจ๋ หลักบ้าน หลักเมือง อะหยังก็มีหลัก ก๋านกึ๊ดก๋านวิเคราะห์ก็ย่อมมีหลัก นึ่ง สุ มยปัญญา สุตมยปัญญาคือ ปัญญาเกิดจากก๋านฟัง ฟังคืออะหยัง ฟังคือความสลาด ความเฮียนฮู้ จักเฮียนติดต๋าม หรือว่าตี๋ความออกง่ายๆ คือความฮู้ ความใฝ่หลักใฝ่ฮู้ ฮู้จักรวบรวมข้อมูลให้ดีตี้สุดนะ อย่างเหมือนว่าสมเด็จพระมหาวีรวงศ์นะ ต้านได้เกยอู้ ต้านได้เกยเตสน์เตสนา เกยนำมาสอน หรือว่านำมาชี้แนะบุคคลทั่วไป บอกว่า โง่ไม่เป็น เป๋นใหญ่ได้ยากเนี่ย คนเฮาเปิ้นฮ้องว่าลวกมาก่อน เปิ้นฮ้องว่าง่าวมาก่อนลวก ไหนป้ออี่แม่นะ คนเฮาต้องง่าวมาเหียก่อน อะหยังก็จ้างบ่ฮู้ ตึงฮู้ เกิดจากต๊องป้อต๊องแม่นี่บ่ฮู้ ฮู้ก็จั่งกิ๋นเต้าอั้นน่ะ ง่าวเหียก่อนหมด ง่าวในตางตี้นี่ง่าวคือหยัง ความบ่ฮู้ เฮาจะแป๋งอะหยัง จะสร้างอะหยังออกมา ย่อมมาผิดพลาด ย่อมจะผิดแผกไปก่อน แต่มันจะเริ่มพัฒนา เปิ้นว่า เนี่ย อันใดอันนั้นสอน กำเก่าเปิ้นว่า เนี่ย อันใดอันนั้นสอนคนเฮา ถ้าเฮาบ่เยียะไว้ บ่ทำไว้ บ่ทำไว้ อะหยังจะมาสอน อะหยังจะมาจี้แนะได้ ถ้าเฮาบ่มีครูบาอาจ๋ารย์ ต๋นเฮาเนี่ยย่อมเป๋นครู เพราะนั้นเนี่ย อันใดอันนั้นสอน ทำไปเรื่อยๆ สิ่งตี้มันครั้งแรกอาจจะบ่มีผลสำเร็จ ต่อมาก็จะดีมา ดีมา ก๋ายเป๋นงดงาม อุปมาอย่างเฮาก่อเฮาสานหยังสักอย่างครั้งแรกเฮาบ่เกย ใหม่ๆ ก็ตึงละเสี้ยงตอกเป๋นมัด อย่างอี่ป้ออี่แม่คนปั่นฝ้าย คนแม่ย่าแม่ญิงกับลูกแม่ญิงเปิ้นสอนฝึกปั่นฝ้าย ใหม่ๆ นี่ปั่นขว้าง ปั่นขว้างเป๋นเส้นๆ ก๋องเอาไปแป๋งเตียวมานึ่งปู้น เออ เสี้ยงฝ้ายเป๋นลูนอะ นี่ เดี๋ยวจะได้เป๋นปีดมา ก็นั่นเนี่ย ยังได้ก็ได้ละ ความเก่งมันมี โง่ไม่เป็น เออ เป๋นใหญ่ยาก เออ เป๋นก๋านตี้ว่า ผู้ใหญ่ต้องมีความถ่อมตั๋ว กำว่าคนโง่ กำว่าโง่ในตี้นี่ก็คือฮู้สึกตั๋ว ทำอะหยังแล้วพยายามจะหื้อดีตี้สุด เมื่อโง่แล้วเฮาจะบ่โง่ไปรอบสอง จะบ่ง่าวไปรอบสอง สม่ำเสมอข้อมูลต่างๆ ด้วยก๋านอ่านหื้อมาก ฟังหื้อมาก ฮู้จักเก็บข้อมูล มีข้อมูลเอามาก ตัดสินใจ๋ได้ถูกต้อง ก๋านจะมีข้อมูลหรือก๋านจะใฝ่ฮู้ใฝ่เฮียนใฝ่ศึกษาเนี่ย ธรรมกรรมตา ใค่ฮู้ อยากจะฮู้ ดูหื้อถูกต้อง ก๋านจะมีข้อมูล ก๋านจะหื้อศึกษาอะหยังก็จ้าง อย่างเฮาอ่านหนังสือ เออ ฮู้จักสระ ฮู้จักพยัญชนะ เอามาผสมบวกกั๋นมาอ่านเป๋นกำ อ่านเป๋นบทความ อ่านเป๋นข้อความ นี่ ถ้าอ่านจ้างกะหันอะ ตันเผิงยังเบิ่งหม้อหั้นได้อะนะ มีความเรียนรู้อะหยังสักอย่าง นี่ ยิ่งเรียนมาก ยิ่งอ่านมาก ยิ่งได้ความรู้ รู้อะไร รู้ธรรม รู้หลัก รู้การ รู้ในสิ่งที่ต้องทำ ถ้าต้านบอกถ้าเฮาบ่ฮู้เรื่องเหียเลย บ่เอาหยังเหียเลย บ่ฮู้ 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 เนี่ย ไม่รู้ ไม่รู้ มันหยังก็ไม่รู้ ไม่รู้ แล้วอันใดเธอจะฮู้ อันใดเธอจะฉลาด เนี่ย ก๋านหยิบอะหยังเข้ามาใส่ในสมองคือหยิบความตี้เป๋นปัญญา สุตตมยปัญญา คือปัญญาเกิดจากก๋านฟัง ฟัง มันมีสะปะ อี่ป้ออี่แม่ บางคนฟังในตางตี้ดี ฟังสิ่งตี้มีสาระ ฟังในธรรมะ พ่องไปฟังกำเล่าขวัญบ้านใต้บ้านเหนือ ฟังเปิ้นผิดกั๋น เปิ้นเอาหยังมาอู้เรื่องหื้อฟัง เออ เปิ้นอู้เรื่องฮ้าย เออ เปิ้นอู้เรื่องลวกเนี่ย บิดหน้าหนี เปิ้นอู้เรื่องดี บิดหน้าเข้า บิดหน้าเข้า ถามหมด ฮู้หมด เปิ้นบ้านนั้นใผเป๋นจาใด เออ บ้านนี้เป๋นจาใด บางคนนี่อวดลวกอวดฮู้ เปิ้นซักผ้า ตั๋วซักผ้า เออ บางคน มันมีก๋านนิทานสอนใจ๋ตี้ว่า สองผัวเมียอยู่บ้านฮิมกั๋น มีบ้านสองหลัง เออ บ้านนั้นเปิ้นก็ซักผ้าตากตึงวันตึงวัน เมียนี่ก็หันเปิ้นซักผ้า ก็มาส่อผัวติ๊กๆ มาส่อผัวจาใดวะ ป้อมึง สูก็ทำงานประจ๋ำ เออ คนข้างบ้านผัวเขาก็ทำงานประจ๋ำ พ่อเมียเขาเต๊อะ โอ๊ย เป๋นคนบ่ฉลาดเสียเลย อีหล่อ เป๋นคนตี้บ่ฮู้หยังเหียเลย เป๋นคนตี้บ่ศึกษาหยังเหียเลย ซักผ้า เปิ้นซักผ้ามันยังบ่ผ่อ ซักผ้ามันได้ก็ดำอย่างเก่า ซักมาก็ดูสิมีคราบ อีหล่อ มีสิ่งตี้ดูสกปรกติดอยู่ เหลืองอยู่หั้นน่ะ เนี่ย ตึงบ่เปล่งบ่สว่างบ่ใส เออ อี้เนี่ยผัวมันด่าก็ถ้าว่าเป๋นเฮานี่ เออ ถ้าว่าเป๋นน้องเนี่ย หรือว่าเป๋นฉันเนี่ย เออ เขาจะด่าปานใดบ่ฮู้เนี่ย เออ เธอจะด่าฉันปานใดบ่ฮู้ มีความฉลาด มีความดูแล ผัวทำงานมาเนี่ย ผ้าใหม่ ความใหม่ เอาไปซัก ดูสิ ดูบ่งดบ่งามเสียเลย ดูบ่เปล่งบ่ปังเสียเลย อีหล่อ มันได้ก็ยืดฟอก็มาเล่าขวัญผัวตอนนั้นน่ะ มีวันนึ่งผัวมันก็ไปผ่อตวยกั๋น เนี่ย เธอเห็นไหม เขาซักผ้า อีหล่อ ไม่มีความขาวเลย อีหล่อ ไม่มีความโอโม่เลย อีหล่อ มีออร่าเลย เขาใจ๊ผงซักผ้าหยัง เขาใจ๊แป้งอะหยัง หรือว่าน้ำมันเขาเป๋นคราบ น้ำเหลืองหรือเปล่า อีหล่อ ผัวมันก็เลยว่า เออ เมียเฮานี่ว่าหื้อเขาดี เออ ตำหนิติดตวยว่าหื้อเขานะ เขายังบ่ผ่าน เออ ยังบ่ผ่อตั๋ว ตี้เธอผ่านมองกระจกเนี่ย จริงๆ ผ้าเขาสะอาดหมดจดเหมือนกับซื้อใหม่เหมือนกั๋น แต่เธอน่ะบ่เช็ดกระจกบาน เธอบ่เช็ดกระจกบานผ่อนี่ ผัวมันเช็ดหื้อผ่อ เป๋นคราบกระจกบานตั๋วเก่า มันเป๋นสีเหลืองสีคราบมาติด เออ เฮาผ่อไปก็ดูเหมือนว่ามันผ้าน่ะเหมือนเก่าหมองเนี่ย ผัวก็เลยว่า นี่ เธอเช็ดกระจกบ้านเธอเหียก่อน บ้านเฮาเหียก่อน เธอว่าหื้อเขา แต่บ้านเฮายังบ่สะอาด จริงๆ มันก็สะอาดน่ะ เธอนี่กึ๊ดจะว่าหื้อเขา เธอนี่กึ๊ดจะดูถูกเขา หันก็สุดท้ายมันเกิดจากหยัง บ่ใจ้เต๋เขา ผัวเขาบ่เดียนนั้น เพราะว่าหยัง ก็เป๋นสิ่งสะอาด เป๋นสิ่งตี้บริสุทธิ์ เป๋นสิ่งตี้ดูควรมีค่า แต่เธอนี่แหละดูถูกเขาเกินไป เธอไม่ดู เออ ครอบครัวตั๋วเก่าหื้อดี ไปดูแลครอบครัวคนอื่นอย่างหยัง เธอนั่นแหละโง่ เธอนั่นแหละไม่ฉลาด เช็ดหื้อกับกระจกนี่ กระจกนี่ ผ่านผ่อมองไปนี่ เป๋นคราบ เป๋นคราบโลด โต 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 มีหั้นหมด ในก๋ำปุ้ง หวันกั๋นวะวุ่นวาย คราบน้ำเมี่ยงน้ำหมากเต็มแฟดเนี่ย เธอบ่เช็ดเนี่ย เธอบ่ดูแลเนี่ย หันไหม เธอว่าหื้อคนอื่น เนี่ย คนเฮา เมียก็เลยอาย เกิดความละอายแก่ใจ๋ เนี่ย หันก่อคนเฮา ว่าคนอื่นจริงๆ ตั๋วนี่แหละ เออ ผิดอยู่ตี้ตั๋ว หรือความฮู้มีตี้ตั๋ว เนี่ย ต้องใจ๊ปัญญาพิจารณาผ่อหื้อก่อน ความบกพร่องของตั๋วและคนอื่นมันเหมือนกั๋นก่อ เนี่ย คนฟัง เออ จะได้ฮู้เป๋นพหูสูตรประเภทนี้ว่า บุคคลเนี่ย มีปัญญาอันส่องแสงกว้างสว่างสดใส อันตี้สองคือ จิตตมยปัญญา หรือว่าจิตตามยปัญญา ปัญญาเกิดจากก๋านกึ๊ดพิจารณาหาหลักเหตุและผล หรือฉลาดกึ๊ดความจริง บางคนอาศัยอยู่เพียงแค่กึ๊ดอย่างเดียว แต่บ่อ่าน พิจารณา ฟังมาเกิดความฮู้ได้ แต่จะพบประวัติของตั๋วเก่า เฮาบ่ผ่านมา ได้ยินแต่เปิ้นอู้ เกิดปัญญาจากก๋านนึกกึ๊ดบ่ได้ ปัญญาคือพิจารณาหาหลักเหตุและหลักผล มันมีเหตุแล้วก็มันต้องมีผลก๋านตั้งขึ้นมา ถ้าตั้งขึ้นมาแล้ว มีหลักแล้วมีเหตุ มีเหตุก็ย่อมมีผลปะปนกั๋นไป ปัญญาหื้อคิดฉลาดจริง ต้องอาศัยอย่างในก๋านอ่าน อ่านหื้อมาก เกิดจากเราความฮู้ เจ้นว่านะ จะพบประวัติของพระมหาเถรีต่างๆ อันนั่งดูน้ำไหล ดูใบไม้ร่วง ก็บรรลุสัจธรรมได้ คนเฮาพิจารณาเห็นว่ากำลัง หันแล้วว่าคนเฮาเนี่ย พิจารณาจิตแห่งปัญญา จิตลึก เมื่อหันแล้วพิจารณาสิ่งนั้นมันเกิดขึ้นแล้ว มันตั้งอยู่ มันดับไปกา สิ่งนี้เกิดขึ้นแล้วมันเป๋นอย่างนี้แล้ว มันก็เป๋นไปต๋ามสภาพของมัน มันมีหลักและมีเหตุและมีผล ถ้าบ่มีหลักมีเหตุมีผล คนเฮาก็จะกั๋วในสิ่งตี้บ่ควรกั๋ว เปิ้นว่าหยังก็จะกั๋วแตกตื่นเหียหมด พิจารณาหื้อลึก เหมือนกระต่ายตื่นตูม กระต่ายตื่นตูมนั่น แค่เสียงเป้าหล่น ปากั๋นหล่นตึงบ้านตึงเมือง หล่นกั๋นแพะตึงแพะตึงปลา หล่นกั๋นตึงสัตว์เป๋นฝูง เพราะว่าหยัง ฟังกำกระต่ายตั๋วเดียวว่า เอ้ย แผ่นดินจะถล่มแล้ว ฟ้าจะผ่าลงมาละ เอ้ย ไม้หักหลักกูดละ เอ้ย ปากั๋นหล่น เสือก็หล่น จ๊างก็หล่น หมีก็หล่น พิจารณา ฟังกำกระต่าย แล้วเปิ้นว่ากระต่ายตื่นตูมคนเฮา อะหยังตี้เปิ้นเล่าเปิ้นลือตังใต้ตังละ เปิ้นว่าในตางตี้บ่ดี เฮาก็กั๋วละ เปิ้นฟังข่าวเหตุบ้านก๋านเมือง ฟังโฆษกหื้อก่อน โฆษกงาน โฆษกวัดกา โฆษกแห่งประเทศไทยกา โฆษกอะหยัง เปิ้นอู้พิจารณา กลั่นกรองมาดีแล้ว เฮาก็พิจารณาต๋าม อะหยังก็ตื่นตูมไปเหีย เปิ้นว่าบ่ดี เอ้า บ่เดี๋ยวนี้แม่เปิ้นจะยับตุ๊เจ้าซิกเหียหมด บ่หื้อมีตุ๊เจ้าละ ใผว่า เสน่ห์กาหลงเป๋นคนว่า เอ๊ะ ลูก จะไปอ้างอันใด พิจารณาว่า เปิ้นว่า เปิ้นกวาดล้างก็คือพระสงฆ์ตี้แปลกปลอมเข้ามา ตี้ยังมีคดีติดตั๋ว หรือว่าก๋านบวชเข้ามาเนี่ย เปิ้นถือก๋านคัดเลือกไตร่ตรองหื้อดีตี้สุด บางคนเนี่ยหนีคดีมา ฆ่าคนกา ลักทรัพย์กา ซักฟอกเงินออกจากตี้เป๋นคฤหัสถ์เป๋นคนบ้าน บางคนเกิดจากโรคร้าย เข้ามาบวชในพุทธศาสนา เอาศาสนามาบังหน้าหากิ๋น มันก็ย่อมมีนัก อันตี้เปิ้นปฏิบัติดีปฏิบัติชอบก็มีนัก คนเอามาตี๋ลวนขวัญความกั๋นหมด เอามาใส่ซ่า แล้วก็เทิมซอยพอไหว อันไหนหลีบ อันไหนเต็ง เปิ้นว่าเข้าเต็งมันตึมหลอดเหิง ใจ้ไหมก็ เข้าหลีบมันตึมงอก มันก็ย่อมจะเหมือนกั๋น กำเก่าเปิ้นว่าสอนจะดีนะ อี่ป้ออี่แม่เนี่ย พิจารณาผ่ออะหยังตี้มันเกิดงอก ตี้มันยังมันหลอดต๋าเหิงต๋าซ่า เพราะอะหยังมันบ่สมบูรณ์แบบ บ่มีอะหยังตี้จะมา เปิ้นเป๋นเข้า มันเป๋นเข้า แต่มันหลีบมันมีใน เปิ้นเป๋นตุ๊เจ้า มันเป๋นตุ๊เจ้า เปิ้นเป๋นพระ มันเป๋นพระ มันเกิดจากต๋างอกตี้มันบ่ดี แล้วสิ่งนั้นก็จะงอกออกมาเป๋นคือสิ่งตี้บ่ดี เนี่ย คนบ่ดีมันจะไหลเข้าหากั๋น เปิ้นว่าน้ำขี้หมาไหลเติงกั๋น แม่นก่อ อี่ป้ออี่แม่ คนตี้อู้เรื่องฆ่าสัตว์ มันก็จะอู้เรื่องฆ่าสัตว์นะ ไปไหนมันอู้เกาะกลุ่มกั๋น มันก็อู้ม่วนกับมันน่ะ คนตี้เปิ้นอู้เรื่องลักทรัพย์ มันก็อู้เรื่องลักทรัพย์ มันก็เปาะเอาอย่างคนโหมฮ้อง โหมร้องเพลง โหมฟังเพลง เฮาไปอยู่ในก๋างสาธารณะชุม ตี้ว่าเปิ้นโหมร้องเพลง กิ๋นเหล้าต่อยปุ้งปุ้งปังปัง ฟ้องกระสุม สวดมนต์ไหว้พระ ไปนั่งอยู่ก๋างหมู่ มันก็ตึมมีความม่วน มีความงัน มันม่วน มันชอบ มันจ้อยอะ อย่าเปิ้นว่ามันใจ๋ มันใจ๋ มันใจ๋ติ๊กอะ อย่า มันใจ๋สิ่งตี้จะถูกจริตของคนเฮา นี่ แม่นก่อ อี่ป้ออี่แม่ว่า นี่คือก๋านบ่ถูกจริต หรือว่าก๋านตี้ว่ามันบ่ถูกต้อง คนเฮามันฮักชอบโหมบ่เหมือนกั๋น พิจารณาดีๆ เนี่ย จิตตมยปัญญา เกิดจากปัญญาเกิดจากคิดพิจารณาหาหลัก หาเหตุและหาผล มันมีเหตุแล้วก็ต้องมีผลของมัน นี่ ย่อมจะเป๋นมงคลคือปัญญาเกิด อันตี้สาม อันตี้สามคืออะหยัง ภาวนามยปัญญาเกิดจากก๋านลงมือกระทำ ปัญญาเกิดจากก๋านลงมือกระทำ ก๋านพิจารณาหื้อเกิดใส้ว่าเส้น ก๋านคิดพิจารณาติดต๋ามข้อมูลอย่างเดียว ใจ้ว่าลงมือทำเหียเลย เปิ้นว่าก็ต๋าม อันมันตึงอันน่ะ มันตึงอันน่ะ เนี่ย ปลูกหนุนก็เป๋นหนุน ปลูกป้าวก็เป๋นป้าวน่ะ มันตึงงอกจะใด เนี่ย เปิ้นถามคนตี้เปิ้นเยียะไฮ่เยียะสวน บ่าหนุนครับ เปิ้นปลูกกล้วยปลูกอะหยัง เปิ้นฮู้เปิ้นลงมือทำว่า โอ้ กล้วยปลูกหน้านี้ เดือน 8 ต๋ายเฒ่า เดือน 9 ต๋ายพาย เอี้ย ปลูกเป้าหน้านี้ เฮาต้องได้เร่งหดมันนะ ปลูกใก้น้ำเหียหน่อย ปลูกตี้แห้งตี้แผนตี้ดินแดง มันก็บ่ใหญ่นะ มันเป๋นต้นกา มันก็ตื้อเป๋นเป้าเตาอยู่หั้นน่ะ มันตื้อบ่ถืด มันตื้อบ่ยาว เดี๋ยวนี้มีหน่วยอะ เถิงมีหน่วยมาก็มีน้ำติดมา มันก็ลั่วหล่นคอ มันหล่อนหมดอะ ปลูกตี้โป่งตี้จำหน่อยมันก็เป๋นดีเด้อ ปลูกเป้า ปลูกกล้วยก็ปลูกหน้าเนี่ย ปลูกตี้ว่าหน้าออกเดือน 7 เดือน 8 หน่อยก็ได้ เอ้ยนะ มันออกแล้งไป มันตึงเป๋นกออย่างหั้น เพียแหมฝนตก ข่วยมันมา มันแตกกอลุ่ม ลุ่ม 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 มันก็บ่ต๋าย ถ้าปลูกเดือน 8 เดือน 9 เนี่ยมันเน่า เอี้ย บางคนมันว่า เดือน 9 เดือน 10 ก็ฝนมันล่ำ มันดี เนี่ย พิจารณา เปิ้นว่าจะอั้น เฮาก็ลองเนี่ย ปฏิบัติต๋ามผู้คุม เปิ้นชี้แนะ บางคนฟังเปิ้นว่าบ่พิจารณา บ่ลงมือทำเหียเลย จึงบ่เกิดปัญญา บ่เกิดในสิ่งตี้ว่า เนี่ยแล้วจะดีขึ้นมาหรือว่าบ่ดีขึ้นมา ก๋านดีขึ้นมาแล้วบ่ดีขึ้นมาจะใด อี่ป้ออี่แม่ ลองกึ๊ดว่า เปิ้นว่ามันดีจะไปเยียะ เอี้ย มันดีในจุดนี้ เพราะว่ามันดีจะใด ลองเยียะ เพราะว่ามันเกิดอะหยังขึ้น นี่ เยียะผ่อแล้วมันเกิดอะหยังขึ้น โอ้ เป๋นว่าเกิดสิ่งตี้ติดต๋ามมาในก๋านตี้บ่ดีโล เฮาก็เว้นเหีย เกยเยียะแล้วมันบ่ได้ผลผลิต มันบ่ได้สิ่งตี้ควรจะทำ อย่างเขาปลูก เขาหว่านผักกาด อี่ป้ออี่แม่ ถ้ามันเข้าใก้หน้าหนาว เขาหว่าน กิ๋นกะหล่ำนะ แก๋งกะหล่ำ งามตวย ถ้ามันเจ๋นหน้ามันว่าเต๊อะ เถิงจะหดน้ำหว่านหื้อ เอาฝนเขาจัด เอาน้ำเขาหด แป๋งฝนเทียมเขาใส่ มันก็เป๋นผักกาดก็เป๋น แต่มันบ่ลำนะ มันบ่ใจ้ฤดูก๋าลเปิ้น แก๋งจะใดก็ตึงบ่ลำ โคบใส่แงวหยิบแงวหยิบมันได้ มันก็เป๋นฤดูก๋าลของมัน หน้าหนาวเปิ้นปลูกหยัง หน้าฝนปลูกหยัง เดือน 8 เดือน 9 เปิ้นปลูกไว้โลด มันทั่วมันถิง มันไปบานปู้นหน้าหนาว มันแปบมันแป๋ เฮาไปปลูกหน้านั้น จะหื้อไปบานแหมนอกฤดู มันได้ก็มันก็ได้ แต่มันตึงบ่ลำนะ ผ่อเต๊อะ เนี่ย มันได้ขายมันบ่ลำ คนก็บ่ใค่ซื้อกิ๋น เนี่ย พิจารณา ลงมือทำ ก๋านภาวนาก็คือก๋านทำ เปิ้นว่าก๋านภาวนานี่ จะเกิดปัญญาเน่อ เนี่ยแล้วจะหัน เนี่ยแล้วจะหันค่า เนี่ยแล้วจะหันต๋ามรูปแบบของมัน เขาพิจารณาต๋าม มาทำต๋าม แล้วจะบ่เกิดปัญญา นี่ ก๋านลงมือทำกั๋นฮู้ละ ฮู้ว่าอันใด สิ่งนั้นชัดเจนขึ้นมาก็ทำแล้วเกิดสิ่งตี้เกิดประโยชน์และเกิดเหตุผลออกมา หรือว่าก๋านตี้ทำแล้วเกิดความเป๋นไปแห่งก๋านกระทำน่ะ มันมีผลขึ้นมา นักหรือน้อย ดีหรือบ่ดี เบาหรือว่านักก็ คือเหมือนกับตี้ว่า เนี่ย สมัยพุทธกาล ยังบ่มีไม้ขีดไฟ อาจ๋ารย์นำไม้ไผ่สองอันมาสีกั๋น อย่างคนแต่ก่อนเปิ้นฮ้องว่า เปิ้นฮ้องว่า ปัดมืออี้เต๊อะนะ เป๋นไฟมือกา เป๋นสี หื้อเกิดไฟละ เปิ้นเอาไม้เขาสีกั๋นก็ดี มันบ่มีแปมแก๊สหรือบ่มีไฟแช็กอย่างปัจจุบัน เอาไม้ไผ่สองอันมาสี สีหื้อเกิดความร้อนติดเป๋นไฟ อาจ๋ารย์ก็ทำอย่างอี้ทุกวันทุกวัน ลูกศิษย์หันอาจ๋ารย์ทำ จึงฮู้ทราบเถิงข้อมูล กึ๊ดว่า ไฟก็เกิดจากไม้ไผ่นี่แหละ แต่บ่เกยทำ แต่วันนึ่งอาจ๋ารย์หื้อไปดูแลไฟ ถ้าไฟดับเน่อ หื้อก่อติดแหมใหม่เน่อ ลูกศิษย์ก็มัวแต่เล่นก่ะ เลิกทุลุงเพลิดเพลิน จ๋นไฟน่ะดับหมอดชี่ไปเหีย นี่ อาจ๋ารย์ก็เลยกั๋วอาจ๋ารย์จะมาด่า มาดุเอา จึงเอาไม้ไผ่น่ะ แต่เป๋นไม้ไผ่ดิบเหีย อี่ป้ออี่แม่ เอามาสีกั๋น สีนั่นก็ได้ เกิดความฮ้อน มันบ่มีไฟ ลำใจ๊ เปิ้นใจ๊หยัง เปิ้นใจ๊มือใจ๊ขี้ฝอย เอาสำลี เอานุ่นเข้าไว้ใก้ละฮ้อนเข้า มันติดวื้อ อี้ลอ เอากลมเข้าต๋ามน้ำมันเข้าใส่ก็ติดเป๋นไฟ เปิ้นเยียะตั๋วเยียะ มันเกิดหันประกายไฟ หันบ่หันเป๋นประกายไฟ ลูกศิษย์ก็บ่หันอาจ๋ารย์ เปิ้นเอาไม้แห้งสีกั๋นโลด สีถูสีสูสีสูสีจ๋นมันฮ้อน นี่ เอาสำลีเข้าวาง เอางิ้วเข้าวาง มันม่วน แล้วเฮาเป๋นละอ่อนก็ยังโหมเล่นนำแม่อุ๊ยอยู่ป้อดา นำลาหมอนแม่อุ๊ย หมอนแม่อุ๊ยไม้เป๋นแก่น จกงิ้วออกมาย้าย ย้าย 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 เล่นจิบอกไฟ เอาจิปุ๊บมันฟุบ ฟุบ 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 มันโวยเนาะ ดับตันไหม้มุ้งกะ ตะ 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 โดนแม่แซ่หลังลายเลย เบ๊ะ เบ๊ะ แล้วป้อมึงหยัง ดีไฟไหม้หอไหม้เฮียน เงา ไหม้เงา เงา เฮียจะมาเล่นจั่งนี้ ใผบอกใผสอนคิง จะแป๋งบอกไฟอะ เอางิ้วโจก เอางิ้วหมอนมาเล่น นั่น ของมันดีโล เฮาบ่ฮู้ นี่เป๋นละอ่อนเฮาฮู้ ฮู้ก็ม่วนต๋อนเนี้ย ก๋านเล่นในสิ่งตี้บ่ดี เกิดปัญญา มันบ่เกิดปัญญา ลูกศิษย์สอน อาจ๋ารย์สอนลูกศิษย์ สีไฟเนี่ย บ่ผ่อ เปิ้นเนี่ย ตั๋วเนี่ย เมาแต่เล่นเพลิดเพลิน แล้วก็ว่ามีนิทานเรื่องนึ่ง มันมีนิทานเรื่องนึ่งตี้ว่า มี เปิ้นฮ้องว่าฤๅษีนักพรต สอนลูกศิษย์ สอนลูกศิษย์อย่างเดียวกั๋นหมด สอนลูกศิษย์อย่างเดียวกั๋นหมด แต่บางคนฉลาดล้ำลึก บางคนได้ความฮู้ไปเต็มเปี่ยม บางคนก็บ่ได้หยังเลย มันเกิดจากหยัง จะเอานิทานมาหยิบยกหื้ออี่ป้ออี่แม่ได้ฟัง อันนิทานเรื่องนี้เปิ้นว่า ศิษย์ที่มีปัญญาสามารถแก้ปัญหาในตั๋วเก่าได้ มีอาจ๋ารย์ปู๊นเมืองตะกะศิลา อาจ๋ารย์ใหญ่ อีหล่อคนนั้นก็ไปฮ่ำไปเฮียนหั้นหมด เป๋นรุ่น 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 เฮียนคาถาก็ได้ เฮียนมา อะหยังก็ได้หมด เฮียนเขียนอักษร เฮียนโหราศาสตร์นะ เฮียนทุกอย่าง แป๋ง สร้างสิบหมู่ แป๋งก้อง แป๋งกอง แป๋งบ้าน แป๋งเฮียน เฮียนได้ทุกอย่าง สุดท้ายมามีแหมรุ่นนึ่งมาสมัคร มีตวยกั๋นลูกศิษย์ มีตวยกั๋นสองคน เป๋นเปื้อนตวยกั๋น ฮักกั๋นอยู่ ฮักกั๋นจะเดีย เมินเข้า เมินเข้า อยู่ได้ 4 ปี๋ อาจ๋ารย์ว่า เออ อาจ๋ารย์สอนเธอไปแล้วนะ อาจ๋ารย์ได้สั่งได้สอนลูกศิษย์ลูกหามากู้รุ่นกู้รุ่นละ บัดเดี่ยวนี้ผ่ออาจ๋ารย์ก็เฒ่าละ 80 ป๋ายละ ลูกเฮยหลานเฮย โอ้ จะเปิดสำนักได้แหมกี่ปี๋บ่ฮู้ เธอควรเก็บเกี่ยวเอาประสบการณ์และชีวิตจากอาจ๋ารย์ไปเน่อ อาจ๋ารย์จะหื้อวิชาไปทุกอัน ทุกอัน เหมือนกั๋นหมด เหลือสองคนเนี่ย ลูกศิษย์ก้นกุฏิ อาจ๋ารย์ก็สอนแล้วหมด อาจ๋ารย์ว่าเถิงเวลาเธอจะได้กลับไปบ้านแล้วเน่อ ไปตั้งเนื้อตั้งตั๋ว ปิ๊กไปหาป้อหาแม่ได้ละ มาเฮียนมาศึกมาษานี่ได้ 4 ปี๋แล้วลูก 4 ปี๋ ศึกษาทุกอย่างได้ละ ฮู้ทุกอย่างได้ละ กำนั้น ลูกศิษย์สองคนก็ลาครูบาอาจ๋ารย์ เอาข้าวตอกดอกไม้เข้าใส่ในขันแล้วก็ลาวันตาน้อย สาธุ กาสะวันตามิ ภันเต สัพพัง อะปะระทัง ขะมาทะเม ภันเต มะยากะตัง ปุญญัง สามินา อนุโมทิตวัง สามินากะตัง ปุญญัง มะหัง ทาตวา สาธุ สาธุ อนุโมทามิ ภันตามิ ภันเต ลาแล้วปุ๊บ อาจ๋ารย์ก็หื้อถงย่ามคนแก่น อาจ๋ารย์หื้อถงย่ามคนแก่น อ้าว สะปายไป เธอจะปัญญาอยู่เต็มถงย่ามนี่แพทย์นะ ความฮู้อยู่นี่แพทย์ อ่ะ เอาคนแก่น อาจ๋ารย์หื้อเธอไปแล้ว เป๋นกุศโลบายไหนบ่อยไหม เป๋นกุศโลบาย เออ ว่าได้ละ ได้จบก๋านศึกษาละ เนี่ย ถ้าเป๋นเดียวกั๋นคือว่า ได้ใบประกาศนียบัตรไอ้เด้อเนาะ เขาก็ไปกะ เดินไป เดินไป เดินต้า เดินตาง ย่างกั๋นไปสองคน เดินตังใค่ เดินอู้กั๋นไปอู้กั๋นมา หันนกตะนก หันหนูตะหนู เออ หันคนตังหลายก็ถาม ในขณะนั้นตี้เดินตางไป เออ ลูกศิษย์คนแรกนี่มีความฉลาด แต่บ่เฉลียว คนตี้สองนี่ ทั้งฉลาดและเฉลียว มันจะใด อี่ป้ออี่แม่ลองฟังผ่อ เนี่ย เฮียนหนังสือมาเต้าเดียวกั๋น ครูบาอาจ๋ารย์สอนอย่างกั๋นหมด ฉลาดและเฉลียวจะใด คนแรกนี่ปุ๊บ ไปหันฮอยตี๋น ฮอยตี๋นนึ่ง อี่ป้ออี่แม่ เอ้า มันมนน่ะ ฮอยตี๋นน่ะนะ มนปุ่มวุ่ม เต้า เต้า เออ ถ้าจะเต้า สองแขนกอดกั๋นนะ เอ๊ะ เต้าน่ะ หมอนั่นน่ะ โอ้ อันนี้เป๋นรอยตี๋นจ๊างนะนี่ เออ ปี้ยนมันก็ เออ แม่นละ นี่ฮอยตี๋นจ๊าง จ๊างตั๋วนี้ เออ ต้องเป๋นจ๊างตั๋วตี๋ใหญ่ แม่น เป๋นจ๊างตั๋วตี๋ใหญ่ หมอนั่นก็ฮู้ว่าจ๊างตั๋วใหญ่ แล้วจ๊างตั๋วนี้ต๋าบอดข้างซ้ายแน่นอน แหม คนแรกฮู้ว่าเป๋นจ๊างตั๋วใหญ่ สูง ลักษณะ 7 ศอก ฮู้หมด แต่บ่ฮู้ว่าจ๊างตั๋วนี้ต๋าบอด แล้วเปื้อนคนตี้สองว่าจ๊างตั๋วนี้ตึงใหญ่ตึงสูงเหมือนกั๋น แต่ต๋าบอดข้างซ้ายแน่นอน เมื่อฮู้อั้นก็เดินตางกั๋นไป หมอนั่นก็พิจารณาฮู้ได้จะได้ว่าจ๊างตั๋วนี้ต๋าบอด ก็เดินไปแหม อี่ป้ออี่แม่ เดินไป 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 ย่างไป ไปปะใส่อะหยัง ไปปะใส่ ไปปะใส่เยี่ยว ไปปะใส่ฮอยเยี่ยว อี่ป้ออี่แม่ ไปปะใส่ฮอยฉี่นี่นะ สูมาเต๊อะ ฮอยเยี่ยว เปื้อนคนนี้หันแล้วปั๊บว่า เออ ตี้เยี่ยว ตี้คนมาเยี่ยวนี่ ต้องเป๋นแม่ญิงแน่นอน นี่เหรอ แหมคนก็ว่าเป๋นแม่ญิงเหมือนกั๋น ตั๊กว่าเป๋นแม่ญิงเหมือนกั๋น แต่คนตี้สองว่าแม่ญิงคนนี้ต้องต๊องแก่แน่นอน นี่เหรอ ต้องมานต๊องแก่แน่นอน ตี้ฮอยเยี่ยวนี่นะ หมอนั่นก็ว่า เออ มันฮู้ได้จาใดว่าหมอนี่เป๋นแม่ญิง ฮู้เหมือนกั๋น แต่ฮู้แม่ญิงคนนี้มานได้จาใด มันก็เดินไปเดินไป อี่ป้ออี่แม่ ขณะตี้เดินไปจะกลับบ้านไปหาป้อหาแม่ ก็ไปปะแต๊ ไปปะใส่จ๊าง ไปปะใส่จ๊าง จ๊างตั๋วนี้สูงใหญ่นะหมด แต่ไปผ่อตังหน้า เออ ต๋ามันบอดข้างซ้ายแต๊ แล้วเปื้อนมันยังฮู้ เปื้อนมันยังฮู้ว่าจ๊างตั๋วนี้ต๋าบอด เก็บไว้ในใจ๋ละ โขดในใจ๋ข้างในละ เนี่ยหยังครูเถิงฮักลูกศิษย์เต้ากั๋น ฮู้หมดลักษณะแห่งจ๊างตั๋วนี้เป๋นอย่างอี้ เดินมาจาอี้ ย่างมาจาอี้ สูงจาอี้ ใหญ่จาอี้ แต่เฮาย่อมฮู้จ๊างตั๋วนี้ต๋าบอด อาจ๋ารย์ต้องเอาคาถาหื้อดีกว่าเฮาแน่นอน นี่ อาจ๋ารย์ฮักเฮาเหมือนกั๋นแน่นอน เดินตางไปแหม ก็ไปปะใส่ฮอยฉี่น่ะ พอดีไปปะใส่แม่ญิง แม่ญิงตี้ก่ำลังต๊อง ก่ำลังมานต๊องแก่ นั่งอยู่ศาลาพักหั้น ก็เลยถามว่า อีสตรี เธอ นางสาว น้องหญิง ตะกี้เธอผ่านมาตังตี้แม่นก่อ แม่นละเจ้า หนูผ่านมาตางนี้ เอ๊ะ เธอผ่านมาตางนี้ แล้วเธอนั่งเบาหรือว่าปัสสาวะตี้ผ่านมาแม่นก่อ แม่นแล้ว ตี้เธอหันน่ะ ตี้ไว้ฮอยฉี่นั่นน่ะ เป๋นฉี่ของฉันเอง นี่ ลูกศิษย์คนตี้สองกับคนตี้นึ่งอู้กั๋นหั้น คนตี้นึ่งซ้ำโกรธแล้วก็ว่า เนี่ย มันฮู้ก็ว่าฮู้เป๋นฉี่แม่ญิง แต่ว่ายังฮู้แม่ญิงคนนี้ต๊อง ยังมาตรงกับตี้คนตี้สองว่า ยังมาทำนายถูกเหียหมด ก็เลยแล้วใจ๋ด่าเปื้อนว่า เนี่ย เธอเนี่ย ศิษย์คนตี้สอง เธอได้ความฮู้จากอาจ๋ารย์มาแน่นหนา เธอฉลาด เธอล้ำลึก เธอมีความฮู้ เธอปฏิบัติอาจ๋ารย์ดีแม่นก่อ อาจ๋ารย์เลยเอาความฮู้ของเธอหมดแม่นก่อ เนี่ยหยังอาจ๋ารย์บ่ฮักฉันจาอี้ ฉันแล้วใจ๋ ปะ บ่ปิ๊กเตี่ยบ้านวันนี้ ปิ๊ก ไปไหน เธอจะไปไหน ปิ๊กไปหาครูบาอาจ๋ารย์ ก็จะปิ๊กไปอย่างหยัง ไปทวงก่ะ ทวงความฮู้ก่ะ อย่างหยังอาจ๋ารย์เถิงหื้อความฮู้บ่เต้ากั๋น เธอเนี่ยมาตอบถูกหมด ฉันฮู้แค่ว่าเต้าอี้ แต่เธอฮู้เถิงขนาดนี้ เธอฮู้เถิงขนาดนี้ แต่ฉันฮู้บ่เถิงขนาดนี้ ก็เลยไปหาอาจ๋ารย์ ไปหาอาจ๋ารย์ กราบอาจ๋ารย์ อาจ๋ารย์ก็เลยถามว่า เออ เธอจะกลับมาทำไมอีก เนี่ยหยัง เธอเถิงปิ๊กมาหา อาจ๋ารย์ป่อยหื้อเธอกลับบ้าน ศิษย์คนแรกจี้หน้าด่าครูบาอาจ๋ารย์ อ้าว ครูบาอาจ๋ารย์นี่บ่ดี ลูกศิษย์ ฮักลูกศิษย์บ่เต้ากั๋น มาเฮียนวันเดียวกั๋น ศึกษาวันเดียวกั๋น จบก็จบวันเดียวกั๋น เปื้อนน่ะ อย่ามาได้ความฮู้นักกว่า ครูบาอาจ๋ารย์ย่ำสอน บ่สอนอย่างใด กั๋นเนี่ย เดี๋ยวเนี่ย มีข้อสงสัยสองข้อตี้ระหว่างเดินทางจะกลับบ้านหาอาจ๋ารย์ ฉันสองคน เดินตางไปหันใส่ฮอยตี๋น ฉันก็ฮู้ว่าเป๋นฮอยตี๋นจ๊าง ฮู้ละเป๋นรอยเท้าจ๊าง แต่เยียะหยังว่าจ๊างตั๋วนี้สูง 7 ศอก ฉันย่ำฮู้ จ๊างตั๋วนี้ต๋าบอดข้างเดียวข้างซ้าย ฉันย่ำฮู้ เปื้อนฉันเยียะหยังตึงฮู้ อาจ๋ารย์ก็เลยถามว่า เธอรู้ได้ยังไง ศิษย์คนที่สอง ลองตอบให้ศิษย์คนที่หนึ่งฟังดูสิ เอี้ย ศิษย์คนที่สองก็เลยว่า โอ้ ไหว้ครูบาอาจ๋ารย์ เป๋นตี้เคารพบูชาเหมือนป้อแม่แห่งข้าคนที่สอง ตี้ลูกศิษย์สังเกตแล้วก็ฮู้นั้น อาจ๋ารย์บ่ได้สอนเรื่องนี้ แต่ผมเห็นว่า หนตางตี้จ๊างเดินไปเนี่ย ฮอยตี๋นแม่นแต๊ แต่ว่าเยียะหยังไม้ข้างซ้าย หักไปตวยกั๋นเป๋นเจิบ นี่ ลู่ไปตวยกั๋นเป๋นเจิบ ละข้างนั้นมีเหียเลย ก็แสดงว่าต๋ามันบ่ดีข้างนี้แน่นอน เนี่ย อย่างคนเฮามันหันตางอี้ปอ หันก่อ มันก็ย่อมจัก ตี้มันเกยไป หรือว่าตี้มันเลียบไป มันก็ย่อมหักกิ่งไม้กิ่งตอก บุไปเผิกเดียว มันก็ย่างไปเผิกเดียว เออ แต๊ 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 ศิษย์คนตี้นึ่ง เออ ฉันยอมข้อนี้ ฉันได้สังเกต แล้วเธอไปฮู้จาใดว่า ฮอยปัสสาวะ ฮอยเยี่ยว สุมาอี้ปออี้แม่เด้อ นี่เป๋นความฮู้นะ เอามาอู้บ่ใจ้กำหยาบ ฮู้ได้จาใดว่าฮอยเยี่ยวนี่เป๋นแม่ญิง แล้วฮู้จาใดแม่ญิงนี่ก่ำลังท้อง ฮู้ได้จาใดว่านี่เป๋นของแม่ญิง ก็เลยบอกว่าศิษย์คนแรกมีกำตอบ ฉันก็ฮู้ก่ะ เพราะว่าถ้าเป๋นป้อจาย เป๋นมนุษย์ป้อจาย สุมาเต๊อะ เวลาขี้หรือว่าเยี่ยว ขี้จะอยู่หำตี้ เยี่ยวจะอยู่หำตี้ เพราะสุมาเต๊อะ อี้ปออี้แม่ เออ เปิ้นฮ้องว่ารูทวารมันบ่เต้ากั๋น รูทวารมันบ่เหมือนกั๋น ของป้อจายกับของแม่ญิง แต่ว่า อันนี้สุมาเต๊อะ อุจจาระและปัสสาวะมันกอกตวยกั๋นหั้น แสดงว่าเป๋นแม่ญิงแน่นอน ฉันก็ฮู้ว่าเป๋นแม่ญิง แต่เยียะหยังศิษย์แหมคนตึงฮู้ว่าเป๋นแม่ญิงตี้ต๊อง เธอลองพิจารณาผ่อว่าเยียะหยัง ฉันตึงฮู้ว่าแม่ญิงคนนี้ต๊องหรือว่าตั๋วใหญ่ ก็เพราะว่ารอยเท้าตี้เขานั่งหนักหรือเบาน่ะ เวลาจะลุก คนตี้เฮาบ่เจ็บแข้งบ่เจ็บขา แม่นก่อ อี้ปออี้แม่ หรือว่าคนตี้บ่ตุ้ย คนตี้บ่มีความน้ำหนักเกิน นั่ง สุมาเต๊อะ นั่งยองเคาะมันก็ย่อมนั่งได้ ลุกมันก็ลุกง่าย แล้วแม่ญิงคนนี้ต้องต๊องแน่นอน เพราะอะหยัง มันจะลุกมันงก มันเซาะหาตี้เต้าตี้ดึง อันนี้เหรอ ฮอยมือตี้เต้านี่ ฮอยมือสองข้างตี้เต้าเวลาขึ้น แล้วก็ฮอยเท้าน่ะ เบิดเบ้อ เบิดเบ้อ เอี้ย เออ มีตึง มันบ่ใจ้เป๋นฮอยเท้าตี้นั่งอยู่ตรงๆ มันพยายามเหมือนดิ้นรนจะหื้อตั๋วลุก อันนี้ฉันเข้าใจ๋ว่าเขาต้องต๊องแน่นอน หรือว่าตั๋วใหญ่แน่นอน เนี่ยคือความสังเกต อ๋อ เป๋นจาอั้น มันก็เรื่องว่าครูบาอาจ๋ารย์สอนเหมือนกั๋น กำนั้นครูบาอาจ๋ารย์ก็เลยว่าเอาหม้อน้ำ เอาหม้อดินหื้อคนแก่น อ๋อ ถ้าเธอบ่ปิ๊กแต๊ก็บ่เป๋นหยัง อาจ๋ารย์จะหื้อเธอลองปัญญาว่าใผฉลาดกว่าใผ หรือว่าคนใดเก็บเกี่ยวความฮู้ได้นักกว่าใผ มันจะเกี่ยวกับครูบาอาจ๋ารย์ตี้สอน ฉันมีน้ำต้น บ้านเฮานี่น้ำต้นนี่น้ำหม้อดินแม่นก่อ อี้ปออี้แม่ แม่นก่อ ภาชนะตี้เป๋นดิน หรือว่าหม้อน้ำตี้เป๋นดินเผา วันพูกเธอตักน้ำหื้อฉันหื้อเต๋มเด้อ เอามาหื้อครูบาอาจ๋ารย์ หื้อเต๋มคอนโทรลหรือหื้อเต๋มน้ำต้น มาหื้อฉัน อย่า ต่างคนต่างหนีไปนอน เปี้ยนคนแรกก็ โอ้ ผิวปากแวดๆ วันพูกไปหยังหยัง กูก็ลุกเจ๊าๆ ถ้าจะไปหาครูบาอาจ๋ารย์ก็ไปหยังหยัง เอาน้ำเขาใส่ปุ๊บก็ไปเดินหาครูบาอาจ๋ารย์เลย มันไหนมันจ๋ำเต๋ม ศิษย์คนตี้สองเนี่ยจะได้อี้ปออี้แม่ ศิษย์คนตี้สอง เอาคอนโทรลหรือเอาน้ำต้นอะไปแจ้น้ำไว้คืนหุงละ วันพูกเจ๊ากูจะตักไปหื้อครูบาอาจ๋ารย์ นี่ เปิ้นฉลาด แจ้มเจ๊ามา ละอ่อนคนนั้น คนแรกก็ไปหมุนเอาน้ำปลุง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  เต๋มแพ็ด เดินทางไปจากตี้ว่าลำธาร ประมาณ 1 กิโล จะไปหื้อครูบาอาจ๋ารย์ เอาต่างไว้บนหัวนะ เธอเอาต่างไว้บนหัวทุกคนเลย กระต่างละปุ๊บ เจ้าก็ไปตัก เดินไปหาพระอาจ๋ารย์ ไปเถิงอาสม ไปเถิงศาลาปุ๊บ น้ำต้นเหลือเกิ่งเดียว เพราะว่าหยัง อี้ปออี้แม่ น้ำหรือว่าหม้อดินน่ะมันเกิดก๋านแห้งแม่นก่อ เออ เพราะมันอิ่มน้ำกะเตื้อ บ้านเฮาอะมันได้ล้างอี้เตื้อเนาะ น้ำมันก็หายไปก่อน ระเหยไปก่อน เตียดฟอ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 สุดตาง เออ ไปหื้อครูบาอาจ๋ารย์ น้ำบ่เต๋มสักกำ แต่ว่าศิษย์แหมคนเอาน้ำ เอาไปแจ้น้ำไปคืนหุงละ มันจะเอาไปตักไป มันก็เต๋มอย่างเก่ากะ ตะ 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 เปียงวิน ดิ้นต้วง เอาไปหื้อครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็เลยหยิบมาวางตังหน้า นี่เธอเห็นไหม ก๋านเก็บเกี่ยวความฮู้หรือประสบก๋ารณ์ มันจะอยู่ตี้ครูบาอาจ๋ารย์สอนอย่างเดียว เธอย่อมมีปัญญาของเธอ เออ เธอย่อมมีความฮู้ของเธอ ว่าอันใดสมควรเยียะก่อนเยียะหลัง ปัญญาเกิดจากหยัง เธอหันก่อ คนนี้มันแจ้ไว้คืนหุง เพราะน้ำอิ่มตั๋วแล้ว มันก็ย่อมได้น้ำตี้เต๋ม เขาก็สามารถเอามาเต๋มได้ต๋ามตี้ฉันบอก เธอบ่เยียะหันเลย เธอไปลุกนี้ไปก็ไปนอน พวกขาแข็งง่อน ผิวปากแวดแวดแวด หลับไป มันเจ้าเธอว่าต้องได้แน่นอน แล้วน้ำมันหายไปในครึ่งตาง น้ำมันก็ย่อมระเหยไปใน เปิ้นฮ้องว่าภาชนะ หรือว่าน้ำต้น เธอหันก่อเนี่ย อ๋อ ศิษย์คนนี้ก็เลยว่า มันเป๋นแต่เฮาเองลู ปัญญาคนเฮามันเต้ากั๋นลู โอ้ ฉันขอคารวะ ฉันขอคารวะ เนี่ย อี่ป้ออี่แม่ ปัญญาคนเฮาเกิดจากหยัง ฮู้ประสบก๋ารณ์สิ่งตี้ทำ หรือว่าสิ่งตี้ยังหื้อหัน ชี้แจ๋ง หรือว่าก๋านแสดงหื้อหัน เนี่ย อี่ป้ออี่แม่ ได้ฮู้ได้หัน สิ่งตี้อันใดเป๋นธรรม เป๋นอรรถ เป๋นปัญญา อันเนี้ยคือก๋านสุตมะ สุตมยปัญญา คือก๋านฟังตี้ดี พิจารณาตี้ดี ก็ย่อมจะได้ดี เนี่ย จิตตมยปัญญา คือจิตพิจารณาหาหลักและเหตุผล เหมือนกับศิษย์สองคนนี่หันก่อ อี่ป้ออี่แม่ อันตี้สามคือ ภาวนามยปัญญา คือปัญญาเกิดจากก๋านกระทำลงมือทำ คนแรกมันได้ลงมือทำก่อ ทำแต่มันไม่ทำไม่สำเร็จ ทำแล้วมันทำไปตังหน้า เปิ้นเยียะตั๋วเยียะได้ก็ได้ น้ำมาก็ได้ แล้วมันไม่เต็มเหมือนตี้ครูบาอาจ๋ารย์สั่ง คนตี้สองมันเอาไปเยียะละลอ เอาไปแจ้น้ำปะรุงปะรุงปะรุง แล้วมันอิ่มมันเต๋มก้าแล้ว มันก็เยียะน้อมเต๋มคนโถเนี่ย อี่ป้ออี่แม่ได้หันแล้ว ก๋านกึ๊ดพิจารณา ก๋านสร้างหลัก ก๋านสร้างเหตุผล ก๋านหื้อฮู้ ก๋านศึกษา ก๋านเฮียนธรรม ก๋านปฏิบัติธรรม ก๋านปฏิบัติ ก๋านแนวตางจีวิตอยู่ต่อไปข้างหน้า เฮาจะฮู้หลัก ฮู้เก๋ณฑ์ ฮู้ความเป๋นไปเป๋นมาของแต่ละอย่าง จะได้ฮู้ จะได้หัน จะได้ปฏิบัติ อี่ป้ออี่แม่ก็ย่อมจะพิจารณาเอาเอง หันก่อ อี่ป้ออี่แม่ หันก่อ อี่ป้ออี่แม่ เนี่ยคือบ่เหมือนกั๋น ได้ความฮู้ ได้ความกระจ่าง หรือว่าได้ก๋านใจ๊ปัญญาแตกต่างกั๋นไป อ่ะ อี่ป้ออี่แม่ เวลาไหลโกนมาแล้วเนาะ อย่างตี้อู้หื้อฟัง อย่างตี้ว่าหื้อฟังตะกี้น่ะ เดี๋ยวชั่วโมงตี้สอง อาตมาภาพบ่ได้เข้านะ เดี๋ยวครูบาพระอาจ๋ารย์มหาสมชาติไปตางใดหมดเด้อ เดี๋ยวโทรหาอาจ๋ารย์ก่อน ตั๊กไปแล้ว ต้านกำอ่านเนาะ อ่ะ พระอาจ๋ารย์กำอ่าน อี่ป้ออี่แม่คนใดจะโทรมาก้า หรือว่าอู้กั๋น เริ่มอู้กะจะฝากธรรมะไปในท้ายตี้สุดเนาะ หรือว่าจะโทรมาสักสายสองสายก็ได้เนาะ อี่ป้ออี่แม่ บอกพระอาจ๋ารย์มหาสมชาติก่อน ตะกี้ก็โทรตั๊กไปแล้วนะ พระอาจ๋ารย์บ่อ่านแล้วนี่นะ พระอาจ๋ารย์อยู่ตางใดหมดเน้อ ชั่วโมงต่อไปผมบ่ได้เข้าเตื้อนะครับเน้อ เดี๋ยวกั๋วพระอาจ๋ารย์จะมารอเนาะ เพราะว่าอย่างอู้ฟังน่ะ อยู่คนเดียว ก๋านปฏิบัติ ก๋านทำงานก็ต้องทำงานคนเดียว ถ้าละหันขากลากมันก็ค่ำไป ค่ำไป อะหยังก็จ๋ำแล้ว พวกเปิ้นก็จะมาตักบาตรตักปก คนเฒ่าคนแก่ อี่ป้ออี่แม่ ก็จะรอ รอฟัง รอทำบุญ รอมาเอาปัญญาก็คือก๋านฟังธรรม รอมาเอาบุญก็คือก๋านสร้างบุญ ตักบาตร ฮับศีล ภาวนา วัดอาตมาภาพนี่เข้ากั๋นเวลา 3 ชั่วโมงเนาะ เออ สามเวลาด้วยกั๋น อ๋อ 6 โมงเถิง 7 โมงเนี่ย บางคนก็มาตางกั๋นเข้า ขนาด 7 โมงตรงเป๊ะ ตักบาตร ตักบาตรแล้วปุ๊บ ปิ๊กไปบ้าน เลิกไปบ้าน แล้วก็ประมาณบ่าย 2 มาฟังธรรม มาฟังธรรม 2 โมง 3 โมง 4 โมง ฟังธรรมปุ๊บ ประมาณ 1 ทุ่มก็สวดมนต์ไหว้พระกั๋น ถ้าคนตี้มีเฟซ มีไลน์ จะหันอาตมาภาพเกยไลฟ์สดอยู่ คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ ละอ่อนละเอ็ก จะมาสวดมนต์ทุกศีล ทุกศีล สวดมนต์เมตตาภาวนาเนาะ อี่ป้ออี่แม่ คนฟังรายก๋าน ถ้าคนใดโทรเข้ามาก็ได้นะ ถ้าบ่โทรเข้ามาก็สรุปหื้อฟังต๋ามตี้เหตุหื้อฟัง ก็จะได้ลาอี่ป้ออี่แม่ไปในท้ายนี้เนาะ วันพูกวันพระวันศีล ใผห่อข้าวต้มหยังจ๊ะ ข้าวต้มกล้วยจ๊ะ ข้าวต้มถั่วดิน หรือว่าขนมจิก ขนมจ๊อก ขนมไตลืม สิ่งต่างๆ ตี้ทำแล้วหวังว่าจะได้บุญ จะได้อานิสงส์ เฮาก็จะได้ในความตี้เหมือนกับตั้งใจ๋ ก่อนเฮาก็ตานขี้ตี๋นขี้มือ ตานในความอันนี้ของเฮา อ่ะ ตามในความตั้งใจ๋ของเฮา สาธุ เจริญพรเด้อ สาธุ เจริญพร นมัสการพระอาจารย์เจ้า สาธุ โยมแม่ อันวันตี้ 24 พระอาจารย์มาเตสน์ก่อเจ้า ตี้วัดบ้านโพธิ์อะ วันตี้ 24 ได้ไปอี่แม่ เออ มาฟังก่อน แม่ก็ว่าจะไป เพราะว่าวันตี้ 27 เดือนแล้ว บ่ได้ไปสักกำ เมาไปตานเตียนอยู่ โอ้ย บ่เป๋นหยังอี่แม่เนาะ ก็มาปะ เจ้า มาปบกั๋น เดี๋ยววันตี้ 24 ปะกั๋นเนาะ พระอาจารย์เนาะ สาธุ โยมแม่เน้อ โยมแม่ เจ้า บัวคำเนาะ สาธุ โยมยาย เจ้า เออ หันเปิ้นฝึกย่างแล้วเด้อ ฮะ หันเปิ้นฝึกย่างแล้วเน้อ ก่ำลังฝึกย่างเป๋นละอ่อนอยู่เน้อ นั่นน่ะ ก็หันเปิ้นฝึกย่างอยู่ หันโยมแม่เพ็ญศรีเอาฝึกย่าง แต่ จ้ะ ฟันห่มฟันหาย ก่ำลังฝึกย่างอยู่ นั่นน่ะ ฟังธรรมะไปตวยนะอี่แม่เนาะ เออ น่ะ ฟังธรรม ฟังธรรมะ ธรรมหยังตวย ธรรมะหยังจ้วยส่งเนาะ นั่นน่ะ จะได้ คนเฮานี่ ถ้าเอาใจ๋เป๋นธรรมะ มันก็สบายใจ๋ อี่ป้ออี่แม่ ถ้าเปิ้นเหลียวเฮาก็มีเนาะ พ่องติดสลีแต๊แป๊บก็มี เฮาก็กึ๊ดพิจารณา เออ ก็ถือว่าบุญปอได้ 80 ป๋าย อย่างยายแก้วเนี่ยก็ยัง เออ ไปไหนมาไหนได้ เนี่ย ก็ถือว่า เจ้า โอ้ ถึงว่าบุญมีก็จ้างมัน คนเฮาเกิดว่าอี้ เพราะว่าเฮามันก็ โอ้ ล้ำละ 80 ป๋ายนี่ อานิสงส์ก๋านทำบุญก็สร้างมาแน่นหนา ถ้าเฮาบ่น้อยแหนงในความต๋ามใจ๋เนี่ย เฮาอยู่มีความสุขนะอี่แม่นะ ถึงปานนั้นได้ก็มีความสุข แม่ก็กึ๊ดไปอะ แม่ก็ทำมาจัดหนักเลย เออ แม่ก็ต้อง นั่นน่ะ มีความสุข นั่นน่ะ มีความสุข ธรรมะนี่เนาะ แม่น บ้านธรรมะ ต๋ามทุกศูนย์ทุกองค์นี่แม่ก็ได้ฟัง ได้ทำ ได้ทำบุญทำหยังกับเปิ้นเหมือนกั๋นนี่เนาะ แม่นน่ะ โอ้ กึ๊ดอี้เนี่ยสบายใจ๋แม่ ไปคนน้อยใจ๋นี่จะไปได้ติ๊งนะ คือว่าหยัง คนเฮาก๋ำลังใจ๋บ่มีเนี่ย ใจ๋ห่อเหี่ยว โอ้ กูเกยไป กูบ่ได้ไป เฮาต้องกึ๊ดว่าเฮาเฒ่าแล้ว มันเนาะ สู้มาขนาดแล้ว อย่า มันก็ พลังชีวิตมันก็จะอยู่เนี่ย คนเฮานะ ปันห่อมปันหายเน้อยายเน้อ อยู่ตี้ใจ๋เฮานี่หมด พระอาจารย์เนาะ แม่นนะอี่แม่ ถ้าอย่างยายแก้วนี่แข็งแรงนะ หันแล้ว โอ้ ซื่นใจ๋มัน เจ้า เจ้า สาธุเน้อ แล้วก็ตี้เปิ้นทำนี่ ตึงได้ไปหาเปิ้นสักเมียนเน้อ มันเป๋นหยัง มันบ่แข็งแรงเดี๋ยว อยู่ตี้ก๋ำลังใจ๋ อ้าว เต้า รอหั้นก่อน กะย้อนเนี่ย กลับไปติ๊กๆ หลังเจียปอน จ้ะ ใจ๋ติ๊กๆ เจ้า สาธุเน้อ สาธุ สาธุ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เน้อ สาธุเน้อ เจ้า เจ้า อ้าว สายต่อไป ยายพรก่อ สาธุ เจริญพร ยายพรก่อ แม่นแล้ว อัน ฝนตกก่อ เจียงใหม่ ฮะ ฝนตกเก๋า ยายเชื่อแล้ว อ้าว อันนี้ฝนตกบ่มๆ มันตึงจ๋ำยากแหง ตึงหลวงอันเดียวนี่ โอ้ อย่างนั้นหลานเลยสักคน บ้านนี้แดดใช่แล้วเจ้า เออ นี่ตกมา 2 วันละ เออ มันก็ยังว่าไหลไปไหลมาเนาะ วันนี้ได้ฟังธรรมะบรรยายยายเด้อ เข้าชั่วโมงเดียวเด้อ ยายพรเด้อ แต่ว่านะ ไปจบ ไปจบ แต่ว่าบ่ได้เข้านะยาย ว่าบ้านเนี่ย เออ ตกอีกอะ เออ เออ แม่นละ มันตึง มันไหลมาเฟ้ มันอยู่หลายดอยเน้อ ยายเน้อ สาธุเน้อ ยายพรเน้อ เออ สาธุ สาธุเน้อ คนฟังรายก๋านเนาะ เพราะต่างคนต่างมีงาน จะละตางใดตางนึ่งก็บ่ได้ ดีแหลมได้เข้าเนาะ อี่ป้ออี่แม่เนาะ เนี่ยก็จะไปเกี่ยวไปกวาด เออ เกียร์สาดนะ ไม่รู้ แต่ปูสาดแล้วปุ๊บก็ตั้งบาตร ตั้งบาตรแล้วก็ตั้งเปาะ ตั้งเปาะแล้วก็เอาขันแก้วมาวาง เอาขันแก้วมาวางก็เอาถ้วยเอาจานมาเรียงเนาะ โอ้ มันหลายอย่าง ถ้วยก็ยังบ่ได้ล้าง ก็ยังสี่ห้าใบ ลูกอันไปอบรมละอ่อนมาก็มาฉันข้าวตอนเพ่ เพราะอันเข้าพรรษาเนี่ยจะกิ๋นมื้อเดียว เข้าพรรษาจะกิ๋นกับมื้อบ่าตอน เออ เปิ้นฮ้องว่ามันใจ้เอกาก่อนนะ ทำ IF นี่เหรอ ทำ IF มันได้เนอะ ได้จะไปเป๋นโรคนั่นโรคนี่ ไข ขนาดวันนี้ก็ไปอบรมตวยพระอาจ๋ารย์เก๋น่ะ อาจ๋ารย์แก้วเก๋น่ะ พอจ๋ำได้ไปก้าแข่งอย่างงัวเป๋นสะเดาหั้น ต้านสุมาเต๊อะ อี่ป้ออี่แม่ หลังตี๋นปองอย่างหลังอึ่งนี่ กิ๋นหน่อไม้แซงมัดเดียว อี้เหรอ เปิ้นว่านะ กิ๋นหน่อไม้บ่ได้ อี้เหรอวะ พระอาจ๋ารย์เก๋เปิ้นเป๋นหลายโรค เบาหวานก็เป๋น ไขมันพอกตับก็เป๋น อี่ป้ออี่แม่ เดี๋ยวมาปะทะยะ ฟังข่าวของโรคเก๊าหั้นเมาะ นี่มันเดี๋ยวจะมาเป๋นเปลี่ยนยายแก้วเด้อ ตุ๊ปี้เก๋นะ อาตมาภาพนี่มีเด้อ โรคภัยไข้เจ็บหยัง เพราะว่าหาว่าตุ้ยอี้นะ อี่ป้ออี่แม่นะ อาหารบ่ได้เลือกเก๊า แต่ว่าบ่กิ๋นอาหารแสลง บ่กิ๋นอาหารตังตี้ว่าเขาเนี่ยเป๋นสำเร็จมา อาตมาภาพนี่จะบ่อดใจ๋จะไปกิ๋นในอัน เป๋นเบรกฟาสต์ เป๋นอะหยังตี้เนี่ยมาเป๋นสำเร็จรูป อันนั้นจะเนี่ยนะ ร่างก๋ายเฮาเป๋นหลายๆ โรคเนาะ จะกิ๋นอาหารลิกจิกจ๊อกเนี่ย กิ๋นผักต้มผักหยัง กิ๋นน้ำพริกน้ำผง กิ๋นอะหยังวะเนี่ย ถ้าจิ๊นนี่ก็จะบ่กิ๋นปิ้งเต๊อะ จะกิ๋นต้มเหีย ไข่จะบ่กิ๋นทอด จะกิ๋นต้มอย่างเดียว จะบ่เน้นทอด บ่เน้นปิ้ง อี่ป้ออี่แม่นะ อาตมาภาพ ขนาดเต้าเดียวกั๋นนะ อาจ๋ารย์เก๋หลายโรคละ อาตมาภาพนี่ก็ยังกุมเสี่ยงอยู่บ่ได้เนาะ เอ้า ลากั๋นไป อี่ป้ออี่แม่ เวลาหมด หมดเวลาเนาะ พวกทำบุญหื้อได้บุญเต๋มซ่าเนาะ กู้คู่กู้คน สาธุ เจริญพร